หัวอกคนเป็นแม่ ไปอยู่บ้านลูก ช่วงจังหวะไปดูแลสุขภาพในเมือง โอ้ย อย่าหาทำ ยายจ๋าเอ้ย ถึงแม้เฮาอยู่กระท่อมหลังน้อย กะบ้านเฮา บ่มีหยัง ก็คือบ้านเฮา อีเฮ็ดหยังก็ได้ บ่มีไผวุ่นวาย ลงมานี่ตั้งใจมาดูแลสุขภาพแหละ ลูกก็ให้ลงมาหั่นน่ะ เขาก็บ่อะไรหรอก ชีวิตเขาอยู่ประจำของเขา ในเมืองลูกสาวซื้อบ้าน ว่าซะเพิ่นว่าเนาะ ซื้อบ้าน เพิ่นก็มีลูกน้อยสองคนเนาะ ลูกคนหนึ่ง ไอ้หลานคนหนึ่งก็ 5 ขวบ อีกหลานอีกคนหนึ่งก็ 9 ขวบ เพิ่นก็วุ่นวายของเพิ่นน่ะ เฮาก็เข้าใจแหละ เฮาก็เข้าไปจัดแจงซอยเหลือเลี้ยงหลาน สมัยก่อนมาเต็มที่ก็มื้อหนึ่งสองมื้อกลับ บ่รู้สึกหยัง รอบนี้มาอยู่ 2 เดือนเนาะ เพราะว่ามันเป็นช่วงดูแลสุขภาพ แล้วก็ เขาเอิ้นหยังก็ฟอกไตนำว่าซั่น แล้วลูกบอกว่าขี้คร้านขึ้นไปฮับลำไรก็อยู่นี่แหละนะ ก็เลยอยู่นะ ตอนเนี้ยก็สิเข้าเดือนครึ่งแล้ว อึดอัดในหัวใจหนึ่ง อันหยังรู้บ่ว่าซั่น ลูกหลานวุ่นวายน่ะเป็นเรื่องธรรมดาแล้ว เพราะบ้านเขาเนาะ เฮาเว้าหยังบ่ได้ เพิ่นเลี้ยงในสไตล์เขา ลูกเขา บางเทื่อบ่ถูกต้อง เฮาฮ้ายลูกเขา ความรู้สึกเฮาก็ว่าห่วงเนาะ ก็เตือนหลานน้อย สอนพ่อเขา ผัวเขารำคาญ เพราะเป็นครั้งแรกมาอยู่กับลูกสาวโดน มีปาก สายตา การมองนะ การกิน การอยาก เฮารู้สึกเกรงใจนี่นะ และลูกสาวก็ว่า แม่ อย่าพูดหลาย เบิ่งด้วยนะ ก็คือพูดบ่อยากให้ผัวผิดใจ บ่อยากให้ผัวรังเกียจแม่หั่นน่ะ ลูกก็บอกตรงๆ เฮาก็รู้สึกหงุดหงิด ก็พยายามถอยนะ เพราะว่าลูกเขยมื้อแลงมาเขาก็เมื่อยเนาะ เลิกงานมาเราเข้าใจ ก็หลีกเลี่ยงไปอยู่อีกมุมหนึ่ง เวลากินข้าวกินปลามานั่งกินกับเขา บางเทื่อผู้เฒ่า เนาะ ก็เลยขอลูกสาวไปนั่งกินต่างหาก ลูกสาวก็ว่าบ่ต้องไปคิดหลาย บ่เป็นหยัง แต่เฮาเป็นแม่เฒ่าแล้ว อาการเบิ่งลูกมันบ่คือว่าซั่น ก็ถอยมาอยู่ต่างหากนะ แล้วเนี่ยอีกบ่กี่วันละ เดี๋ยวคีโมครั้ง ไอ้ล้างไตเนาะ เขาเรียกฟอกไตอีกครั้งหนึ่งก็สิกลับบ้าน แล้วก็สิคุยกับลูกสาวว่าซั่น แท้นั่นน่ะ ถ้าบ่ทนก็บ่ได้ เพราะว่าลูกสาวผู้เดียวที่วิ่งขึ้นไปฮับ พี่ชายก็อยู่อีกจังหวัดหนึ่ง ก็คนนี้แหละเป็นคนคอยพาหาหมอนะ ก็ไปฮับ ส่วนดีเขาก็มี แต่ว่าส่วนอึดอัดที่เราจะไปอยู่นำลูกอีหลีนะ มันบ่ได้หรอก บ้านเขาหลังใหญ่ เฮาอยู่แล้วบ่สุขใจ คิดฮอดกระท่อมน้อยทางบ้านนะ หลายคนถามข้อยอยู่ว่าทำไมลูกบ่มาซ่อมบ้านซ่อมซองให้ใหม่ บ้านข้อยก็อยู่ได้ ถึงสิหมองเก่าก็สะอาดสะองของเฮานะเนาะ ในมุมของตัวเอง บ่จำเป็นต้องไปเบียดเบียนลูก เพราะลูกซื้อบ้านก็มีค่าใช้จ่าย และลูกเขาก็ซอยกันเบิ่งอยู่ ลูกชายสองคนก็ส่งเงินมาให้ยามหาหมอ เพราะเหลือแต่แม่คนเดียว เขาก็ซอยกัน ทั้งหาหมอประจำฮับก็คือลูกสาว มาอยู่ตรงนี้ก็ได้สะดวกสบายเพิ่นเนาะ ก็ลงมาอยู่นำ แต่หัวอกคนเป็นแม่นะ อึดอัดเนาะ มันบ่แม่นบ้านเฮา สิเปิดตู้เย็นสิกินหยัง เฮาก็ต้องถามนะ มีครั้งหนึ่งหลานไปโรงเรียน เปิดไปหยิบกินขนมเค้กหลานชิ้นหนึ่ง พอเย็นกลับมานะ หลานก็ถามหา แม่ก็ถามหา ลูกสาวก็ว่า เอ้า ก็แม่ก็ไว้ในตู้ มันเป็นไปใด อะไรอย่างเงี้ยเนาะ เราน่ะเสียใจ หลานร้องไห้ ของหนู ทำไมยายต้องเอาไปกิน แม่ก็บ่ได้เว้าหยังดอก ลูกสาวก็ได้ ลูกสาวก็บอกว่า เออ เดี๋ยวแม่สิไปซื้อให้เนาะ ยายหิวยายก็กิน ว่าซั่น แต่ความรู้สึกของเฮาคือเข้ามาเบียดเบียนเขา เข้าใจอยู่ว่าเด็กน้อย แต่ว่าเรารู้สึกแบบนั้นอีหลี บ่สุขใจดอก แล้วทีนี้วันนั้นลูกสาวก็บอก แม่เอ้ย ถ้าอีกินหยังก็บอก ของที่ซื้อให้หลานน่ะ เอาไว้ให้หลาน เพื่อเลิกงานมามันสิได้ เลิกเรียนมามันสิได้บ่โวยวายเนาะ แต่ก่อนบ่มีแม่ อันเนี้ยในเรื่องสำคัญ เข้าใจเขาก็มีของเขา แต่ทีเนี้ยของเฮาบ่มี เฮานึกอยากกิน เฮาก็คิดว่าบ้านของลูก อีกินหยังก็กินได้ ก็หยิบมากินอีหลี พอลูกพูดสั้นๆ เฮาก็บ่กล้า แล้วอีกอย่างหนึ่งเฮาเฒ่าแล้วเนาะ เฮาซื้อหยังให้กิน เฮาก็กิน เขาบ่ซื้อให้กิน เฮาก็บ่กิน เฮาคิดว่าประหยัด จั่งซั้นน่ะยายจ๋า มันก็เลยความรู้สึกว่า แย่กับการพึ่งพาอาศัยลูก ยามน้อยลูกเป็นของเฮา แต่ยามเขามีครอบครัว อย่าลืมว่าเขามีลูก มีผัว มีครอบครัวของเขา ในส่วนเรื่องส่วนตัวของเขา เฮาไปก้าวก่ายบ่ได้ แล้วก็บ่อยากเป็นตัวกลางที่ทำให้ลูกต้องดุหลาน ทำให้ผัวเมียเขาต้องทะเลาะกัน ก็เงียบ แล้วก็ถอยหลังมา ทีนี้วันเนี้ยลูกสาวถามว่า "แม่เป็นหยังเจ้าคือหงอยๆ ไป เจ้ามีหยังนะ" ลูกสาวก็ดีนั่นล่ะ "บ่มีหยังดอกลูก แม่คิดฮอดบ้าน แม่อยากกลับบ้าน เนาะ แล้วก็รออีฟอกไตนี่แล้ว แล้วเอาแม่ไปส่งบ้านเด้อ แม่คิดฮอดบ้าน บ่รู้ผักนางอังหญ้าเป็นจั่งใดแล้ว" ก็คือพูดไป ลูกสาวก็แล้วไปนะคะ ก็บ่สังเกตดอก เพราะเขาวุ่น ยุ่งหวายเนาะ เฮาอยู่บ้านเฮาก็เฮ็ดหยังนะ ซอยลูกเฮ็ดกินเฮ็ดยาก เตรียมของนะ เรื่องซักผ้านะ เขาก็บ่ให้ซักดอก เขาตากไว้ เฮาก็เก็บกระเมียนเข้ามาให้ ใส่กระตาเข้ามาให้ เข้าห้องหลานไปครั้งหนึ่ง คนโตไปเก็บของบ่ถูกม่วง โดนหลานฮ้าย แม่เขาก็เลยบอกว่าบ่ต้องไปยุ่งในห้องหลานเนาะ ห้องลูกเสื้อผ้า ลูกก็บอกว่าบ่ต้องเข้าไปยุ่ง เพราะว่าผัวเพิ่นบ่มักให้ไผไปวุ่นวายในห้องเขา ก็เก็บผ้าให้ ก็พับใส่กระตา แยกไว้ให้ ว่านี่ของหลาน เพราะมีกันสามคน ลูกหลานสองคนนะคะ แยกกระตาไว้ให้ แล้วก็แยกกระตาของลูกไว้ แล้วก็บ่รีดเนาะ เพราะว่ารีดบ่ได้ เพราะว่าลูกสาวบอกว่าบ่ให้เฮ็ด ก็เฮ็ดได้เท่าที่เฮ็ดได้ โอ้ แต่ละมื้อมันเหมือนกับว่าอึดอัด เพราะว่าในเมืองเขาก็บ่รู้จักไผ ชาวบ้านมื้อเว็นเขาก็ไปเฮ็ดงานเฮ็ดการกันเบิด อยู่แต่ในบ้าน บ่คือบ้านนอกเฮา ยังมีหมู่คุย ข้างบ้านผู้เฒ่า ยังได้เดินเข้าหากัน โวกวากเข้าหากัน แล้วก็มานั่งกินข้าวนำกันนะ ผู้เฒ่าอยู่ยากสำหรับอยู่ในเมือง เหมือนกับเอามาขังไว้ อันนี้อีหลีเด้อยายจ๋าเอ๋ยเนาะ เอามาเล่าสู่กันฟังนะ หัวอกคนเป็นแม่ บ้านเฮามีอยู่สบายใจ ขอเพียงแค่ลูกดูแลยามเจ็บป่วย แต่ถ้าเมื่อไหร่ได้มาอยู่บ้านลูกด้วยความจำเป็นขนาดนี้ ความอึดอัดมันมีอยู่จริง มันบ่สบายคือบ้านเจ้าของ แล้วก็บ่อยากให้ลูกทุกข์ใจ เว้าไปหลาย เพราะว่าลูกก็เนาะ เป็นคนกลางในความคิดของยาย ว่าซั่นเพิ่นว่านะ โอ้ย มันก็เป็นอย่างนั้นอีหลีนะพี่น้องค่ะ นี่ล่ะพี่น้องค่ะ หัวอกคนเป็นพ่อเป็นแม่เนาะ บ้านของพ่อแม่ ลูกอยู่ได้ แต่เมื่อไหร่เป็นบ้านของลูก แล้วมีผัวเนาะ ครอบครัวของเขาที่เข้ามา แม่แก่ๆ แล้วยิ่งเจ็บป่วยด้วย ไปอยู่กับเขา เขาดูไม่ว่า แต่อึดอัดหัวใจก็คือตัวแม่นี่ล่ะพี่น้อง เว้าแล้วก็ไปจ้า ชีวิต